우박이 내려요. 뭐야? 이건 지금 우박이야, 우박 진짜로. 어머, 이거 우박이에요, 여러분. 이거 막 여기 아니 이거 튀어요. 찍어봐. 이게 우박. 이게 우박, 갑자기 우박이 내려. 뭐야? 와, 여러분, 여기에요, 여기. 우와. 지금 우박이 내리고 있어요. 어머, 이게 무슨 일이에요? 근데 진짜 여기 한옥마을이에요, 여러분. 보세요. 여기 한옥마을이거든요. 여기 위에도 한옥이 있고. 좀 키 좀 낮춰볼래? 안녕하세요, 여러분. 정자매예요. 여기 아무도 없으니까 마스크를 살짝 내려볼까? 저희는 오늘 한옥 풀빌라를 왔어요. 여기 가평에 있는 한옥 풀빌라인데 신축이래요. 그래서 한번 어떤 곳인지 와서 좀 쉬다가 가보고 싶어서 왔는데 여기 들어오는 길부터 되게 뭔가 한옥 마을 느낌, 그치? 응. 그리고 여기 이제 여기가 저희가 묵게 될 이제 숙소. 저희가 묵게 될 숙소는 여기 가평제 5채예요, 5채. 한번 이제 들어가 보도록 할게요. 고! 문을 열어보세요. 이리 오너라. 이리 오너라! 이리 오너라! 야, 아무도 없는. 근데 아까 우박 내렸는데 좀 다쳤다, 그치? 우와! 우와. 왜? 우와! 벽난로야? 저거 진짜 그림이야? 그림이야? 아니. 왜 이렇게 그림 같냐? 왜? 우와! 이거 제가 이거 인터넷에서 봤는데 이게 옹기로 만들어진 풀빌라래. 근데 생각보다 되게 큰데? 사진보다? 아니 나 이거 보니까 물 받는데 5시간 정도 걸린다 해서 일단 우리 지금 빨리 지금 켜봐. 물을 저거 켜놓자. 받아야 돼요. 네, 좋습니다. 뜨거운 물 나와? 우리 뜨겁게 하고 밥 먹고 들어가자. 어때? 뜨거운 물 안 나와? 우와, 근데 나 벽난로 이게 그림인 줄 알았는데. 우와, 여기 장작도 있어요. 우와, 진짜 따뜻하다. 엄청 따뜻해요. 그리고 우와, 부엌이다. 우와, 부엌도 되게 잘 되어있네. 그리고 우리 방도 한번 보자. 짠. 방이 2개인가 봐. 우와, 여기는 뭐라고 해야 되지? 사랑방. 사랑방이야? 그 밑에 이거 못 된다고 하지? 온돌. 아니. 뭘 그 여기 아궁이 떼는 거. 아궁이 때는. 아궁이 떼는 거고. 그리고 여기는 여기도 2번째 사랑방이에요. 오, 좋다. 그리고 화장실이 오면 좋겠다. 우와, 화장실 진짜 예쁘다. 안녕. 오, 화장실이 진짜 예쁘다. 뭐야, 오늘 어때, 기분이? 완전 좋아. 완전 좋아? 놀러 온 거 같아. 우리 놀러 온 건데? 자, 우리 거기 제가 생일 선물로 한우를 받았거든요. 며칠 전에 생일이었어가지고 한우를 받았는데 한우 언박싱. 우와. 짜잔. 한우님의 등장. 맛있겠다, 그치? 응. 이거 하나만 있는 게 아닌 것 같은데? 하나만 있네? 뭐야. 오, 비 오는 한옥. 뭔가 되게 분위기 있다. 짜자자자자자. 저희는 저기서 바베큐를 먹을 거예요. 언니야. 장작 넣어봐. 뭐? 장작이 지금 다 타고 있어. 장작을 내가 넣어볼게. 이거 하는 건가? 무서우니까 이거 해야겠다. 내 손은 소중하니까. 오, 근데 여기 진짜 뜨겁다. 앞에 따뜻하지? 아니, 따뜻하다 무슨 무서운데?
위로 올리는 거 아니야? 이거 안 열려. 아, 당장 넣기 실패. 열어봐. 이거 찻잔 아닐까? 정답입니다. 우와, 우리 이거 차 먹자. 차 마시자. 네, 이제 꽃차를 만들어 볼 거예요. 여러분, 일단 집게를 잡고 여기 있는 꽃차를 열어서 유진이는 노란 꽃, 거기다 넣는 거야? 아니 여기에 넣어줍니다. 나 그냥 컵에 넣어주면 안 돼? 예쁘게? 아, 그건 따로 해줄게. 그래. 여기 하나, 둘, 셋 이렇게 넣고, 아니에요, 여러분 죄송합니다. 여기에 넣고 우라나라 우라나라. 말을 해야 돼, 이렇게? 예쁘다, 근데. 아, 지금 뭐하노? 왜? 일사각이다. 일사각이다. 대박. 아니, 그거는 컵에 붓고 찍어도 되잖아. 아니, 지금 이 모습을 사진 찍어달라고? 잠시만요. 왜? 왜 나 사진 잘 찍었잖아. 이렇게 가로놓지. 아니, 여기 나오지. 잘났지? 자, 여러분, 이게 예도의 가장 기본적인 걸로 찻잔을 들고 이거 받침을 합니다. 받쳐야 돼? 그리고 향을 한번 맡아줍니다. 향이 안 나는데요? 꽃잎향. 그리고 네, 음향. 꽃향. 바나나 파트. 저희가 이제 이렇게 했는데 또 뭐 산다고? 젤리도 사고, 컵라면 안 샀다. 컵라면. 컵라면 사고, 육포 이런 거 살까? 그럴까? 이거 진짜 맛있어, 순우추라면. 아, 그래? 이거 매운맛. 나 매운맛. 먹어보자. 이거가 매운맛이랑 응. 안 매운맛이랑 있는데 나 안 매운맛 먹고 싶은데 안 매운맛이 없네. 나 힘세지? 한옥마을. 우리 집. 유민아, 우리는 이제 이거 고기를 먹을 거예요. 첫 번째는 안심입니다. 두 번째는 등심. 여기 뭔가 좋은 공기를 마시면서 조금 춥긴 한데 좋네요. 그치? 짠할까? 짠! 배불러다. 우리 이제 이거 치우고 스파 하자. 스파를 이제 하러 가겠습니다. 짜자잔. 짜자잔. 이제 들어가 보겠습니다. 뜨거워? 엄청 뜨거워? 얼굴 안 보이게 자세히 잘 넣어봐봐. 근데 이거 장작이 진짜 무겁다. 응, 알아. 난 장갑으로 들고 나왔는데. 우와. 저기 나왔다, 실패. 우와, 땀이다.
정잠의 하루는 흘러갑니다. 또 목소리 울리네. 오늘은 날씨가 엄청 좋은 것 같아요. 그치? 응. 아, 오늘 왔어야 됐는데. 근데 여기가 확실히, 신설? 새로 생긴 곳이어가지고, 일단 너무 깨끗하고 깔끔하고 따뜻하고 너무 좋은 시간 보내고 가는 것 같아요. 아, 뭔가 들어오자마자 벽난로 이제 보고 와 이렇게 하고 또 욕조? 풀 보고 옹기풀 와 하고 세 번째는 온돌 바닥 느껴보고 우와 하고 계속 우와 했어. 여기는 우아해요. 아무튼 저희는 나중에 또 오도록 하겠습니다. 안녕. 이제 집에 가자. 잘 쉬다 갑니다.